줄 알았어. 저 빠졌어 등. 그래? 뭐한 짓이야 이게. 한심하다 한심해 진짜. 괜찮아. 지차니까 괜찮다고 했지. 해볼 걸로. 한심한 현장을 보고 계십니다. 저러고 또 돈 들여서 고치겠죠. 여러분, 오프로드는 이렇게 한심한 짓입니다. 유튜브에 널리 알려야 합니다. 그것이 알고 싶다. 오프로드는 왜 하는 것일까? 참 쓰잘데기 없는 짓을 하고 있습니다. 저 뭐야? 물이 얼은 거야? 맞아? 무슨 실리콘 같다. 너무 들렸는데? 차가 너무 들렸는데?
다시 가.